বিয়া শাদিত আল্লার নাম খুব রাখছি না শয়তানরে খুশ রাখছি? আমি এক সেন্টারো গেছি এক আত পড়াইবার লাগি, আত পড়াই খাওয়াত বইছি, কত সময় বাদে দেখি নশার এক পাও তুলা। আমি মনে করছি অনেক গ্যাস বেশি অই গেছে, বাতাস যাইতো করি লাগি। তারপরে দেখি ভিডিও ম্যানে কইছে, আর তাইন 2 মিনিট অলা পাও তুলা মারি বাদ। কইলাম, আফসোস, আফসোস। ভিতরে টকিটা পর্যন্ত ফিন্দিয়া নবীর সুন্নতরে খুশ করছে না, কিন্তু ভিডিও ম্যানর হুকুমরে বড় পদে পদে অনুসরণ করছে। ইতা চলে না নি আমরার সমাজো? বাজারো কিতা আল্লার রেজামন্দি আছে নি না শয়তানর খুশি রেজামন্দি চলের? যত অনুষ্ঠান, মিছিল, রাজনীতি, সমাজনীতি, কুনুখানো আল্লার জিকির আছে নি, আল্লার ইয়াদ আছে নি? আল্লায় কইন, আমার মুমিন বন্দা সে যে বাজারো গেলেও খরিদ বিক্রির সময় আমার ইয়াদ জারি রাখবো। رجال لا تلهيهم تجارة عن بيع عن ذكر الله। মর্দে মুমিন সেই ব্যক্তি যে বাজারো গেলেও, খরিদ বিক্রিত গেলেও আমি আল্লার ইয়াদ তার মধ্যে থাকবো। কউক্কা সুবহানাল্লাহ। জিন্দেগি কিলা সুন্দর করিয়া লজ্জত পাইতে অইবো, জিন্দেগির স্বাদ উপভোগ থাকি শয়তানে আমরারে বিরত রাখছে, আমরাও সুবার টানিয়ার খালি। আমরা অতি অল্প লইয়াউ ব্যস্ত। দূর স্বপ্ন দেখো রে মুমিন ভাই অকল, মুমিনর ফরিয়াদ আরশে আজিম পর্যন্ত গিয়া পৌঁছে। মুমিনর স্বপ্ন দেখো, শাহজালাল সাবে স্বপ্ন দেখছইন, 800 বছর পরেও তান স্বপ্নের বাস্তবায়ন চলতে আছে। ফুলতলি সাবে প্রত্যাশা, আনা প্রত্যাশা করিয়া গেছইন নি? কবি রবীন্দ্রনাথর মতো মানষে যখন প্রত্যাশা করতা পাররা যে আজি হতে শত বৎসর পরে, আছে না কবিতা? এক কবিয়ে যদি শত বৎসর পরর স্বপ্ন দেখইন, তে এক অলিয়ে হাজার বৎসর পরর স্বপ্ন দেখতা পারইন না? আমার নবীয়ে প্রত্যাশা করি গেছইন, বুজুর্গানে কেরামর প্রত্যাশা রইয়া গেছে। আমরা সেই প্রত্যাশার দিকে নাই, আমরা একাকার অই গেছি। বাজার খুশি অইয়া কুনু লাভ নাই। মালিক খুশি অই গেলে আর কুনু চিন্তা আছে নি? মাইক কইলাম না নি, মাইক ফাটাইয়া কুনু লাভ নাই, সব বৃথা, অপচেষ্টা ছাড়া আর কিছু নয়। কেউ বাপ মরার পরে পীর বানাইতরা, কেউ আল্লামা বানাইতরা, কেউ মেম্বাররে চেয়ারম্যান বানাইতরা, চেয়ারম্যানরে মন্ত্রী বানাইতরা, কুনু ফায়দা অইবো নি? যে ফুয়ায় তার বাপরে তিলরে তাল বানাইবো, ই বাপর আজাব যাইবো না সওয়াব যাইবো? আপনারার বিবেক বিবেচনায় কিতা কয়? একজন মরার পরে যদি মিছা কতখান লাগাইয়া দেইন, তে এন কবরত সওয়াব যাইবো না আজাব যাইবো? অউ সতর্ক থাকইন যান। হ্যাঁ, মানষে করের করউক, মানষে করের করউক। জাহান্নামর মিছিল দেখলে আমি তো জাহান্নামর মিছিলো যাইতাম পারি না। ই জমিনো শাহজালাল সাবর উত্তরসূরি কারা বলতে আহলে সুন্নত ওয়াল জামাতর মানুষ। শাহজালাল সাবে বিনা প্রত্যাশায় ই ত্যাগ করছইন নি? না হুকুমত কায়েম করিয়া বাদশা বনছইন, কিন্তু কুনু স্বার্থ নাই। একটা স্বপ্ন দেখছইন, দূর স্বপ্ন, যে আমি কুরবানি করি 800 বছর, হাজার হাজার বছর যাবত ই জমিনো ইসলামর বাত্তি জ্বলবো। আমরা খুব জ্বালাইছি। বাজারো গেলে মাশাআল্লাহ টুপি দাড়ি ব্যতীত মুসলমান চিনার কুনু উপায় নাই। ব্যবসা বাণিজ্য, মিছা, ঠগ, ফ্রড, যত কিছু আছে সব, সকল ধর্ম সমানভাবে চলতে আছে, না কুনু বেশকম আছে? শাহজালাল সাবরে খুব খুশ করছি আমরা। ইমাম হুসাইন রাদিয়াল্লাহু আনহু এই কুরবানি করার পিছনে কুন উৎসাহ আছিল? বলতে, আমি যাই, আমার পরিবার যাউক, কিন্তু ই জমিনো আল্লাহর ঝান্ডা, আল্লাহর নবীর ঝান্ডা বুলন্দ থাকুক। আমরা খুব রাখছি।